행복의 첫 번째 비밀은 자신을 다른 사람과 비교하지 않는 것이다. 행복은 때때로 뜻밖에 찾아온다. 많은 사람들은 자신의 행복이 오직 미래에만 있다고 생각한다. 많은 사람들은 더 큰 부자가 되고 더 중요한 사람이 되는 것이 행복이라고 생각한다. 행복은 알려지지 않은 아름다운 산속을 걷는 것이다. 행복을 목표로 여기는 것은 잘못된 생각이다. 행복은 좋아하는 사람과 함께 있는 것이다. 불행은 사랑하는 사람과 헤어지는 것이다. 행복은 자기 가족에게 아무것도 부족한 것이 없음을 아는 것이다. 행복은 자신이 좋아하는 일을 하는 것이다. 행복은 집과 채소밭을 갖는 것이다. 좋지 않은 사람에 의해 통치되는 나라에서는 행복한 삶을 살기가 더욱 어렵다. 행복은 자신이 다른 사람들에게 쓸모가 있다고 느끼는 것이다. 행복이란 있는 그대로의 모습으로 사랑받는 것이다. 행복은 살아있음을 느끼는 것이다. 행복은 살아있음을 축하하는 파티를 여는 것이다. 행복은 사랑하는 사람의 행복을 생각하는 것이다. 태양과 바다, 이것은 모든 사람들에게 행복을 가져다 준다. 프랑스와 르로르의 소설 꾸페시의 행복여행은 숨가쁜 일상에 쫓겨 진정한 행복의 의미를 잊고 살아가는 현대인들에게 따뜻한 위로와 삶의 지혜를 선물합니다. 행복은 수동적으로 기다리는 것이 아니라 스스로 선택하고 만들어가는 것이라고요. 타인과의 비교와 욕심을 내려놓고 자신의 내면에 귀 기울이며 있는 그대로의 모습으로 사랑받고 사랑하는 것이라고요. 그리고 매 순간 감사하는 마음으로 살아가는 것이 진정한 행복에 이르는 길임을 이야기합니다. 저의 노래 바람소리는 꾸페시의 여정처럼 우리 역시 일상 속에서 잊고 지내던 소소한 행복들을 다시금 발견하고 그 안에서 진정한 나 자신을 찾아가는 여정을 떠나도록 격려합니다. 편지를 쓸까 저 꽃잎에, 노래해 줄까 저 별빛에. 자연의 아름다움 속에서 느끼는 감성과 사랑하는 이들에게 전하고 싶은 마음입니다. 그리워지면 생각날 때면 거닐던 그 길에 거닐면 돼. 소중한 추억과 기억들이 우리에게 주는 위로와 행복을 이야기합니다. 바람소리라는 노래는요, 꾸페시의 여정처럼 우리 역시 일상 속에서 잊고 지내던 소소한 행복들을 다시금 발견하고 그 안에서 진정한 나 자신을 찾아가는 여정을 떠나도록 격려합니다. 행복은 멀리 있는 것이 아니라 바로 지금 우리 곁에 존재하며 우리 스스로 행복을 선택하고 만들어갈 수 있다는 것을요. 바쁜 일상 속에 잠시 멈춰서서 바람소리에 잠시 귀 기울여 보세요. 그리고 꾸페시의 여정을 따라가며 당신만의 행복을 찾아 떠나는 여행을 시작해 보세요. 편지를 쓸까 저 꽃잎에, 노래해 줄까 저 별빛에. 창문 너머로 스쳐 지나는 여린 밤
해볼까. 어젠 다정히 이슬비가 밤새 내려와 속삭였지. 그리워지면 생각날 때면 거닐던 그 길에 거닐면 돼. 언젠가 하지 못한 말, 사랑했단 그 말. 편지를 쓸까 저 바람에, 노래해 줄까 저 달빛에. 그리워지면 생각날 때면 거닐